السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله الله بالهدى ودين الحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. فصلوات الله وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله حق التقوى، فقد قال سبحانه: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ޘަނާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ އަރަހުރި ހުސްޠާހިރުވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅުހެކިވަން. ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅުހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ، އެބޭކަލުންނަށް ހެޔޮ ގޮތުގަ ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ، މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރު ނުވާ ހުރިކަމެއް. މުސްލިމް އަޚުންނޭ! އަހަރުމެން މިހާރު ވޭތުކުރަމުން މިދަނީ ޝަޢުބާން މަހުގެ ދުވަސްތައް. މި މަހަކީ އެތައް ގޮތަކުން ޚާއްޞަ މައްސަރެއް. ރަމަޟާން މަހަށް މަރްޙަބާ ކިޔާން ތައްޔާރުވަމުން އަންނަ މައްސަރަކަށް ވީތީ، ޝަޢުބާން މަހު އަޅުކަމުގަ ހީވާގި ވުމަކީ، ރަމަޟާން މަހު އަޅުކަމުގަ މަޝްޣޫލު ވުމަށް ލިބޭ ތަމްރީނެއްކަމުގަ ވާތީ. މުސްލިމް އަޚުންނޭ! މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކުގެ މަތީން އަހަރުމެން ހަނދާން އާކުރަމާ ހިނގާ. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގެ މާނާގައިވޭ، އެކަމަނާ ވިދާޅުވި، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހަށްވުރެ ގިނައިން ސުންނަތް ރޯދަ ހިއްޕަވާ މައްސަރެއް ނުވޭ. އެ މަހުގަ ރޯދަފުޅު ހިއްޕަވާލެއް ގިނަކަމުން މުޅި މައްސަރުގަ ރޯދަފުޅު ހިއްޕަވާ ފަދައޭ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ކަމުގަ ވިޔޭ، ތިޔަބައިމީހުންނަށް ކުޅަދާނަވީ މިންވަރަކުން ހެޔޮ ކަންތައް ކުރާށޭ. ފަހެ ތިޔަބައިމީހުން ހީވާގިކަމާއެކު ހެޔޮ ޢަމަލު ކުރުމުގަ ދެމި ތިބިހާ ހިނދަކު، މާތް ﷲ ތިޔަބައިމީހުންނަށް ދަރުމަ ދެއްވުމުގަ ދެމިވޮޑިގެންވޭ. މުސްލިމް އަޚުންނޭ! މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުފުޅުތަކަށް ބަލާއިރު، މާތް ﷲ ގެ ޙަޟްރަތުގަ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ހެޔޮކަން ބޮޑީ ދެމިހުންނަނިވި ގޮތުގަ ކުރެވޭ ހެޔޮ ޢަމަލު. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގައިވޭ، أحب الأعمال إلى الله تعالى أدومها وإن قل. މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ ކިތަންމެ މަދުން ނަމަވެސް، ދާއިމީ ގޮތެއްގަ ކުރެވޭ ޢަމަލެއް. މުސްލިމް އަޚުންނޭ! ވެހޭތާ ފެން ނަގާށޭ ބުނާ ފަދައިން، ފުރުޞަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފާ، ހެޔޮ ޢަމަލު ކުރުމުގަ އަވަދި ނެތި އުޅެވޭތޯ މަސައްކަތް ކުރޭ. ގިނަ ގިނައިން ހެޔޮ ޢަމަލު ކުރުމަކީ، ގަސްތަކާ ނުލާ ކުރެވޭ ފާފަތަކުން މާތް ﷲ އަހަރުމެން ސަލާމަތް ކުރައްވާނޭ ކަމެއް. މިފަދަ ބަރަކާތްތެރި މޫސުމެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް ނަމޫނާ ދައްކަވާފައިވާ ގޮތަށް ހެޔޮ ޢަމަލު ކުރުންމަތީ ސާބިތުވެ ތިބުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. މުސްލިމް އަޚުންނޭ! މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހު ރޯދަ ހިއްޕެވުން ގިނަ ކުރައްވާތީ ދެކެވަޑައިގެން، އުސާމަތު ބުނު ޒައިދު ރަޟިޔައްލާހު ޢަންހުމާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދެންނެވި، يا رسول الله، لم أرك تصوم من شهر من الشهور ما تصوم شعبان. قال: ذلك شهر يغفل الناس عنه بين رجب ورمضان، وهو شهر ترفع فيه الأعمال إلى رب العالمين، وأحب أن يرفع عملي وأنا صائم. އޭ ﷲ ގެ ރަސޫލާއޭ، ޝަޢުބާން މަހު ކަލޭގެފާނު ރޯދަފުޅު ހިއްޕަވާ ވަރަށް އަހަރުގެ އެހެން މައްސަރެއްގަ ސުންނަތް ރޯދަފުޅު ހިއްޕަވާ ތަނެއް ތިމަން ދެކެވަޑައެއް ނުގަންނަވުމޭ. އެހިނދު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އެއީ ރަމަޟާން މަހާ ރަޖަބު މަހާ ދެމެދުގައިވާ، އަދި މީސްތަކުން އެ މަހަކާ މެދު ޣާފިލުވާ މަހެކޭ. އެއީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް މީސްތަކުންގެ ޢަމަލުތައް އުފުއްލެވޭ މަހެކޭ. އެހެންވެ، ތިމަންކަލޭގެފާނު ރޯދަފުޅަށް ހުންނަވަނިކޮށް، ތިމަންކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް އުފުއްލެވުމަކީ، ތިމަންކަލޭގެފާނު ލޯބިފުޅު ކުރައްވާ ކަމެކޭ. މުސްލިމް އަޚުންނޭ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގައިވޭ، إذا انتصف شعبان فلا تصوموا. ޝަޢުބާން މަސް ދެބައިވެއްޖެނަމަ، ފަހެ ތިޔަބައިމީހުން ރޯދަ ނުހިފާ ހުރިކަމެއް. މި ޙަދީޘުން ދޭހަވަނީ، ޢާއްމުކޮށް ހިފަމުންދާ ސުންނަތް ރޯދަ ފިޔަވާ، މި ދުވަސްތަކުގަ ސުންނަތް ރޯދަ ނުހިފުމަށް އަމުރު ކުރެއްވިކަން. އެކަމަކު، އޭނާޔަކީ ފާއިތުވި ރަމަޟާން މަހުގެ ރޯދައެއް ޤަޟާ ކުރާން ޖެހިފާވާ މީހަކު ނަމަ، ނުވަތަ ނަދުރު ރޯދައެއް ހިފާން ޖެހިފާވާ މީހަކު ނަމަ، ނުވަތަ ޢާއްމުކޮށް ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހާ ބުރާސްފަތި ދުވަހު ރޯދަ ހިފާ، މެދު ފޮއެ ރޯދަ ހިފުމަށް އާދަވެފާވާ މީހަކު ނަމަ، ނުވަތަ އާދަކޮށް ދެދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހަކު ނަމަ، ޝަޢުބާން މަސް ދެބައިވުމުން ވެސް އެފަދަ ރޯދައެއް ހިފުން މަނާވެގެނެއް ނުވޭ. ރަމަޟާން މަހަށް ތައްޔާރުވާ މުސްލިމް އަޚުންނޭ، ވޭތުވެދިޔަ އަހަރުގެ ފަރުޟު ރޯދައެއް ޤަޟާކުރާން ޖެހިފާވާނަމަ، އެ ރޯދަ އަވަހަށް ޤަޟާކުރޭ. ހީވާގިކަމާއެކު ރަމަޟާން މަހަށް އިސްތިޤްބާލު ކުރަން ތައްޔާރުވޭ. ރަމަޟާން މަހުގެ އަޅުކަމަށް ވަގުތު ދެވޭ ގޮތަށް ވަގުތު ރާވާ. ރަމަޟާން މަހަށް ތައްޔާރުވުމަކީ އިސްރާފު ކުރުން އޮތްކަމެއް ނޫންކަން ދަނޭ. ފިޠުރު ޒަކާތް ދެއްކުމަށް ނިޔަތްގަނެ، ރަމަޟާން މަސް ނިމުމުގެ ކުރިން އެ ޒަކާތް ދައްކާ. ދީލަތިކަން އިތުރުކުރޭ. އޯގާތެރި މަޑުމައިތިރި މީހަކަށްވޭ. ޒުވާބު ކުރުމާ ހަޑިހުތުރު ބަސްތަކާ ދުރުހެލިވޭ. ކެތްތެރިކަން އިތުރުކުރޭ. ދޮގު ހެދުމާ ފުރައްސާރަ ކުރުމާ ދުރުހެލިވޭ. ފުރިހަމަ ގޮތުގާ ރޯދަ ހިފުމަށް ތައްޔާރުވުމުގާ ތިބާގެ ގުނަވަންތަކުން އަދާކުރަން ޖެހޭ ދައުރެއް ވާކަން ދަނެ، އެ ގުނަވަންތައް ކުށްތަކާ ދުރުހެލިކުރޭ. މުސްލިމް އަޚުންނޭ، ޝަޢުބާން މަހުގެ 15 ވިލޭރޭގެ މާތްކަމާ ބެހޭ ގޮތުން ވާރިދުވެފާވާ ޙަދީޘްތަކަކީ ޞައްޙަ ނޫން ޙަދީޘްތަކަކަށް ވާތީވެ، އިތުބާރު ހުރި ބޮޑެތި ޢިލްމުވެރިން ޤަބޫލު ނުކުރައްވާ، ރައްދު ކުރައްވާފާވާ ޙަދީޘްތަކެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ކުށްފާފަތަކާ ދުރުހެލިވެ، ހެޔޮ ޢަމަލު ކުރުންމަތީ ތާ އަބަދު ސާބިތުވެ ތިބުމުގެ ތައުފީޤް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم فاستغفروه يغفر لكم إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه. اللهم صل وسلم وبارك على محمد وعلى آله وصحبه وأتباعه أجمعين. أما بعد، فيا عباد الله، اتقوا الله تعالى واخشوه، فقد قال تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. އެންމެހާ ޙަމްދު ޘަނާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށާ، އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅުހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅުހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ، ތަޤްވާވެރިވެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އެ ދުވަހެއްގާ ﷲ ގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނޭ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ، ބިރުވެތިވާށޭ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ލިބޭނެތެ. އަދި އެއުރެންނަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓެ. މުސްލިމް އަޚުންނޭ، ގިނަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގާ މުސްލިމުންގެ ޤިބްލަ އަލް މަސްޖިދުލް އަޤްޞާއިން އަލް މަސްޖިދުލް ޙަރާމަށް ބަދަލު ކުރެއްވުނީ ހިޖުރައިން ދެވަނަ އަހަރުގެ ޝަޢުބާން މަހުގަ. އަލް މަސްޖިދުލް ޙަރާމަށް ޤިބްލަ ބަދަލު ވުމަކީ، ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ބޮޑު އުއްމީދުފުޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އުއްމީދުފުޅު ޙާޞިލް ކޮށްދެއްވި. ﷲގެ ވަޙީ ބަސްފުޅުގާ ވަނީ، قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام وحيث ما كنتم فولوا وجوهكم شطره. އުޑާ ދިމާޔަށް މަތި ބައްލަވައިގެން ހުންނަވާ ކަލޭގެފާނުގެ މޫނުފުޅު އެފުށް މިފުށަށް އަނބުރުއްވާތަން ތިމަންރަސްކަލާނގެ ހަމަކަށަވަރުން ދެކިވޮޑިގެންވީމު. ފަހެ ކަލޭގެފާނު ރުހިވަޑައިގަންނަވާނޭ ޤިބްލަޔަކަށް ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ ކަލޭގެފާނު ކުރިމަތި ކުރައްވާ ހުރީމެ. ފަހެ ޙުރުމަތްތެރިވެގެންވާ މިސްކިތާ، އެބަހީ ކަޢުބަތުﷲ ގެފުޅާ ދިމާލަށް ކަލޭގެފާނުގެ މޫނުފުޅު ކުރިމަތި ކުރައްވާށޭ. އަދި ތިޔަބައިމީހުން ތިބި ކޮންމެ ތަނެއްގާމެ އެ ފަރާތަކަށް ތިޔަބައިމީހުންގެ މޫނުތައް ކުރިމަތި ކުރާށޭ. މުސްލިމް އަޚުންނޭ! ސުވަރުގެ ވަނުމަށް މަގުކޮށާ ބަޔަކު ކަމުގާ ވާނަމަ، ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޢަމަލު ކުރޭ. ނޭނގެޔޭ ބުނެ، ބަރަކާތާ ރަޙްމަތުގެ ދުވަސްތައް ނަގާނުލާ. ދަންނަ މީހުން ކުރެން އަހާ އޮޅުން ފިލުވާ. ދީނީ ދަރުސްތައް އަޑުއަހާ، ދީނުގެ ޙުކުމްތައް އޮޅުން ފިލުވާ. ތިމާގެ އަމިއްލަ ނަފްސު އިސްލާމީ ޢިލްމުން މުއްސަނދި ކުރޭ. އިންސާނުންނަކީ އަބަދާ އަބަދު ހަނދާން އާކުރުމަށް ބޭނުންވާ ބައެއް. ﷲގެ ވަޙީ ބަސްފުޅުގާވޭ، وذكر فإن الذكرى تنفع المؤمنين. ކަލޭގެފާނު ހަނދާން ކޮށްދެއްވާށޭ. ފަހެ ހަމަކަށަވަރުން ހަނދާން ކޮށްދިނުމަކީ މުއުމިނުންނަށް މަންފާ ކުރާނޭ ކަމެކޭ. މިފަދަ ބަސްފުޅުތައް އަހާ ތިމާގެ ޢަމަލުތައް އިޞްލާޙު ކުރޭ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، މި ބަރަކާތްތެރި ދުވަސްތަކުގާ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. އާމީން. މާތް ﷲގެ އަޅުތަކުންނޭ، މާތް ﷲ އަމުރު ކުރައްވާފާ ފަދައިން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތް ކިޔަވާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރޭ. އެކަލާނގެ ވަޙީ ބަސްފުޅުގާވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން ﷲއާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين وعنا معهم برحمتك يا أرحم الراحمين. آمين. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ބަޔާންކޮށްދެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށާ، އެ މާތް ނަބިއްޔާގެ އާލުނާ އަޞްޙާބުނާ، އެ ބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމީ އުއްމަތުގެ މެދުގާ ޞުލްޙަވެރިކަމާ އަމާންކަން ލަހައްޓަވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އެއުރެންނަށް މިންވަރު ކުރައްވާނދޭވެ. އާމީން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ އެންވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމުގާ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤް ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ދިރިތިބި މީހުނާ މަރުވެ ގޮސްފާވާ މީހުނަށް ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މިންޖު ކުރައްވާނދޭވެ. آمين. اللهم انصر الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، سووا صفوفكم على سنة رسول الله. ސަފްތައް ސީދާކޮށްލާ ތަރުތީބުކޮށްލައްވާ. މިސްކިތުން ބޭރުގަ ސަފު ހައްދަވާއިރުގަސް ވަކިވަކިން ތަންތަންކޮޅުގަ ސަފު ހެއްދެވުމުގެ ބަދަލުގަ ގުޅިގެން ދާ ގޮތަށް ސަފު ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. اللهم صل على السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.